이거 제가 만든 거 맞아요? 고급진 맛에 깜짝 놀랐어요. 아이는 순한 맛, 엄마 아빠는 빨간 맛. 간단한데 진짜 맛있는 반반 감자 그라탕 레시피 알려드릴게요. 궁중팬에 생크림, 우유 붓고 마늘, 치즈, 소금 한 꼬집 넣어주세요. 칼, 도마, 오늘은 넣어두세요. 감자칼 써보세요. 진짜 사실 팔 떨어질 뻔했어요. 근데 고생이 잊히는 맛이에요. 진짜. 중약불에 감자 익혀주세요. 버터 바른 오븐 용기에 감자 옮겨 담고 반쪽에만 이거 발라주세요. 모짜렐라 치즈 뿌린 다음에 빨간 소스 쪽에만 후추, 그라나 파다노 치즈 뿌린. 이제 오븐에 180도 15분 구우면 끝나요. 그동안 고기 구워서 같이 올리면 근사한 저녁 한 끼가 완성돼요. 같이 먹고 싶은 사람에게 이 영상 공유해보세요.